నా పేరు మాధవి అండి, సహజ కవయిత్రి, లంకా మాధవి, గుంటూరు. తెలుగువారు ఎంత గొప్పవారు అన్న దాని మీద ఒక కవిత రాశాను, అది మీ అందరికీ వినిపిస్తాను. తెలుగువారి చరిత్రను కనరండి, తెలుగువారి చరిత్రను వినరండి, తెలుగువారి వైభవాన్ని వెలిగెత్తి చాటారండి. ప్రపంచ దేశాలలో ప్రగతికి మార్గదర్శకులు మన తెలుగువారండి. కాకతీయుల వైభవాన్ని కనులారా చూడండి, రెడ్డి రాజుల చరిత్రను చూడండి. కులమతాలకు అతీతులు మన తెలుగువారండి. చదువులమ్మ బిడ్డలు, సంస్కారవంతులు మన తెలుగువారు. శ్రీకృష్ణదేవరాయలు, శ్రీశ్రీలు పుట్టింది మన తెలుగువారండి. తెలుగువారి కీర్తిని కొనియాడిన ఎందరో మహానుభావులు. జాతీయ జెండా రూపశిల్పి మన తెలుగువాడండి. సామాజిక సాంస్కృతిక సేవలో మన తెలుగువారికి పోలిక ఎవ్వరండి. ఆటలోన పాటలోన మన తెలుగువారికి పోలిక ఎవ్వరండి. వ్యవసాయంలోన ఫలసాయం తీసింది మన తెలుగువారండి. మహాకవీంద్రులు మన తెలుగు జాతిలో ఉన్నారని తెలుసుకోండి. గొప్ప కళాకారులు, గొప్పలకు పోని కళాజాతి మన తెలుగు జాతి అని తెలుసుకోండి. పాలించే పాలకులకు పవిత్రతనిచ్చింది మన తెలుగు జాతి అని తెలుసుకోండి. వీర నారీమణులు, విప్లవకారులను కన్నది మన తెలుగు జాతి అండి. మాట తప్పని వారు, మడమ తిప్పని వారు మన తెలుగు జాతి. తెలుగు తల్లి ముద్దు బిడ్డలైం తేజరిల్లుదాం, తెలుగువారి కీర్తిని నిలుపుదాం. తెలుగు తల్లి బిడ్డలైం తేజరిల్లుదాం. అన్న నందమూరి తెలుగువాడు, అక్కినేని తెలుగువాడు, మహా కళాకారులు పుట్టింది మన తెలుగు జాతిలో. కవికోకిల గుర్రం జాష్వ మనవాడు తెలుగువాడని మరచిపోకండి. తెలుగువారి చరిత్రను కనరండి, తెలుగువారి చరిత్రను వినరండి. బుర్రకథల నాజరు మన తెలుగువాడు. పోరాటాల యోధుడు మన తెలుగువారండి. ఆచార్యరంగా అవనిలో అన్నదాతలకు ఆదర్శమై నిలిచిన నేత మన తెలుగువాడని మరువకండి. వెన్నెల చంద్రుడు వేదభూమిలో పుట్టాడు తెలుగు జాతిలో అని మరువకండి. రాజన్నను కన్నది తెలుగు జాతి, రాజన్నను కన్నది ఈ తెలుగు జాతి. కవులకు, కళాకారులకు నిలయమై నిలిచింది ఈ తెలుగు జాతి. తెలుగు జాతికి అభివందనం, తెలుగువారికి పుష్పాభివందనం, తెలుగు తల్లికి పాదాభివందనం అంటుంది మీ మాధవి, మీ కవయిత్రి, గుంటూరు.